สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส ขอบคุณหลายๆ ที่ติดตามเป็นกำลังใจ คลิปนี้สิเว้าถึงไผ่ พงศธรเด้อพี่น้องเด้อ นักร้องหนุ่มตามฝันจากบ้านไกล ไผ่ พงศธร แต่ก่อนอื่นถามพี่น้องก่อน หนาวบ่ ทางพุ้นน่ะหนาวบ่ เมืองอุบลมื้อนี้ตั้งแต่เช้าลมแฮง หนาว กลางเว็นมากะอุ่นๆ ขึ้นแหน่ ตกแลงมาหนาวคักกว่าเก่าพี่น้อง ตกแลงมาหนาวคักกว่าเก่า ย่างออกไปข้างนอกนี่บ่ได้เลย ลมกะแฮง อากาศหนาว ต้องใส่เสื้อกันหนาว แต่นี่สาวน้ำเย็นนั่งอยู่ในห้อง นั่งอยู่ในห้อง บ่ได้เปิดแอร์ บ่ได้เปิดพัดลม เปิดประตู เปิดประตูไว้พี่น้องคะ บ่ใส่เสื้อกันหนาว เพราะว่าบ่ได้เปิดแอร์ บ่ได้เปิดพัดลม แล้วเปิดประตูไว้นะคะ กะนั่งเว้ากับพี่น้องได้แบบสำบายสำบาย บ่ฮ้อนเลยพี่น้อง หนาวคือว่าเนาะ อากาศหนาว แล้วนักร้องเพิ่นเฮ็ดหยังอยู่ตอนนี้ ไผ่ พงศธรเพิ่นเฮ็ดหยังอยู่ เห็นเพิ่นโพสต์นี่ล่ะพี่น้องก็เลย โอ้ย จะแม่นอยากเอามาเว้าแท้เด้ จั่งซี้เนาะ ช่วงนี้นอกจากอากาศหนาว หลายพื้นที่เกี่ยวข้าว กำลังเกี่ยวข้าว เกี่ยวข้าวแล้วก็มี เอาข้าวขึ้นเล้า ตากข้าวอยู่ก็มีพี่น้อง นักร้องเพิ่นก็คนนี่ละ ว่าซั่นเนาะ เพิ่นก็เกี่ยวข้าวคือกัน กินข้าวคือเฮา มาเบิ่งเพิ่นโพสต์พี่น้อง ไผ่ พงศธรค่ะ อยู่ที่บ้านสังแต้ ยโสธร เพิ่นโพสต์ไว้แบบนี้พี่น้อง บรรยากาศบ้านสังแต้ อากาศเย็นสบาย ลมแฮง เอาข้าวขึ้นเล้าซอยแม่ นั่งโต้ลมหนาว คิดฮอดคนบนฟ้า เพิ่นว่า ก็คือพ่อเนาะ แต่น้อยๆ พ่อพาย่างมานา เพิ่นว่า พามาไถนา พามาเกี่ยวข้าว คิดฮอดบรรยากาศเก่าๆ ไปอยู่ไสก็อย่าลืมบ้านเฮาเด้อครับ เพิ่นว่า แฮชแท็กทุ่งนาบ้านสังแต้ แฮชแท็กบ้านเกิด แฮชแท็กไผ่ พงศธร พี่น้อง นี่ล่ะก็จะมีรูปตามที่พี่น้องเห็นนี่ล่ะเนาะ ป๊าด อุ่นใจแล้วล่ะ ข้าวกองจุนพูนอยู่บัดตานี่ อุ่นใจแล้ว เห็นข้าวแล้วอุ่นใจตัวล่ะพี่น้องเนาะ บ่มีหยังก็ให้มีข้าว เพิ่นว่า ให้มีข้าวกิน พู้นกระสอบข้าวกองจุนพูน กอดอีแม่ กอดอีแม่ เพราะว่า นี่ กลับมาบ้านอยู่กับแม่ อยู่นำแม่ตอนนี้ กลับมาบ้านยามใดก็สิเห็นเพิ่นจั่งซี้ล่ะ บ่เก็บเห็ด ก็อยู่ในสวน เก็บโน่นนั่นนี่อยู่ในสวน นี่ก็เกี่ยวข้าว เอาข้าวขึ้นเล้าซอยแม่ นี่ ไผ่ พงศธร และนี่ พี่น้อง เมื่อมีอากาศหนาว ว่าซั่น ดังไฟซั่นแหล้ว ดังไฟผิง ผิงไฟ ว่าซั่นเนาะ ผิง บ้านเฮาเอิ้นผิง ผิงไฟ เพิ่นว่า นี่ ระวังผิวแตกผิวลายเด้อ นักร้อง ผิงไฟ ผิงไฟคือกัน ผิงไฟเนาะ ถ้าเป็นแต่น้อยๆ นี่ สิคิดเห็นแบบนี้พี่น้อง ทางบ้านสาวน้ำเยินนี่อยู่น้ำเยินแม่นบ่ ดินทางน้ำเยินเนี่ย ปลูกมันแหมพี่น้อง ปลูกมันเทศ ปลูกมันแก้ว แต่น้อย อันที่ซุมื้อนี่เขาเจ้าเอิ้นมันหวานญี่ปุ่นเนี่ย สาวน้ำเยินว่าก็ตะกี้เอิ้นมันแก้ว คิดว่านะ เพราะว่ามันก็สิเป็นอีกสายพันธุ์หนึ่งคือว่านะ แต่ว่ามีทุกสีเด้ มีสีส้ม มีสีออกขาวๆ พี่น้อง ออกขาวๆ ออกสีแบบสีธรรมชาติ สีขาวๆ นวลๆ มีสีส้ม มีสีม่วง มีสีเหลือง มีหลากหลายสี แต่กี้นี่แต่น้อยพี่น้อง ทางบ้านน่ะปลูกมัน นี่ ยามหนาวแบบนี้ ดังไฟ ดังไฟแล้ว ขี้เถ้า ขี้เถ้าเขี่ยๆ ออกมา หมกมันซะแล้วพี่น้อง หมกมันแก้ว เอามันแก้วเข้าไปซุกไว้ในขี้เถ้า ปิ้งก็มี หมกก็มี นอกจากมันแก้ว ในบักขามพี่น้อง เม็ดบักขามพี่น้อง เอ้า นี่เว้าอีหลีเด้ เอ๊ะ เฮาย้อนเว้าถึงอดีตเนี่ย เฮาเฒ่าแม่นบ่ เฮาเฒ่าแม่นบ่พี่น้อง เฒ่าก็ซ่างเถาะ เฒ่าก็ซ่างมันเถาะ ว่าซั่น เกิดมาอยู่ปานนี้มันก็ต้องเฒ่าล่ะพี่น้อง แต่นี่คือภาพความหลัง ภาพที่เฮาจำได้ คือว่านี่ คือไผ่ พงศธรเพิ่นว่านี่ เพิ่นคึดฮอดพ่อ คึดฮอดพ่อ พามานา พามาไถนา ดำนา เกี่ยวข้าว แม่นบ่ ข้าวขึ้นเล้ามา ลมหนาวก็มาเนี่ย ช่วงข้าวขึ้นเล้าพี่น้อง ลมหนาวก็มา ดังไฟ ดังไฟผิง ถ้ามีมันแกวกะหมก แม่นบ่ หมกมันแกว ถ้าเป็นทางบ้านสาวนี่หมกมันแกว หมกในบักขาม เม็ดบักขาม ถ้าบ่มีมันแกว มัน 5 นาที คือทางบ้านนี่มีปลูกมัน พี่น้อง ปลูกมันสำปะหลัง ปลูกมัน 5 นาที แล้วก็มีมันแกวจั่งซี้ เพราะฉะนั้นก็หมกมันแกว มัน 5 นาที จี่ในบักขาม ขั่วในบักขาม ขั่วในบักขาม พี่น้อง แม่นบ่ล่ะ ยามหนาว นี่ บรรยากาศแบบนี้เลยพี่น้อง บรรยากาศประมาณนี้ นี่ ไผ่ พงศธร เพิ่นรำลึกความหลังพี่น้องเอ๋ยเนาะ เพิ่นคิดฮอดผู้อยู่เทิงฟ้าคือว่านั่นล่ะ แล้วก็เห็นเพิ่นผิงไฟ พี่น้องก็เลยว่า โอ้ เนาะ บรรยากาศแบบนี้ นี่ บ้านเฮามื้อนี้หนาว ก็พอดีเว้าให้เข้ากับบรรยากาศพอดีเลยพี่น้องคะ คนดัง ดังอีหลีนี่ แต่เพิ่นดังอีหลี พี่น้อง เพิ่นเป็นนักร้องดังอีหลี แต่ว่านี่เพิ่นดังอีหลีนี่ ดังไฟ แล้วเป็นนักร้องดัง ดังอีหลีนำ สำหรับนักร้องหนุ่มตามฝันจากบ้านไกล ไผ่ พงศธรเนาะพี่น้องเนาะ โอ้ย เบิ่งแน่ล่ะ สะออนหลาย นี่เบิ่งรูปเพิ่น เบิ่งตอนเพิ่น เบิ่งคลิปตอนเพิ่นซอยกัน อีหยังเกาะ ซอยกันเอาข้าวใส่กระสอบเนาะ โอ้ย ได้หลายคัก ข้าวหลายคัก เฮ็ดนาหลายก็ได้หลาย คือว่านั่นล่ะพี่น้อง อ้าว พุ้นน่ะ ยกกระสอบข้าว ม่วนคัก ม่วนคักพี่น้องเอ๋ย อ้าว บรรยากาศบ้านเฮา บรรยากาศแบบม่วนๆ แบบอบอุ่นเนาะ ก็เลยเอามาฝากมาต้อนพี่น้องนำเด้อค่ะ ผู้ที่ติดตามกัน ก็จะมีหลากหลายนะคะพี่น้อง เท่าที่สาวน้ำยืนตามไปพ้อไปเห็นเนาะ อันใดพอเอามาเว้าสู่กันฟัง เอามาฝากมาต้อนกัน ก็จะเอามาเว้า ก็ฝากติดตามไว้นะคะ จะบ่แม่นแค่หนึ่งศิลปินนะคะ จะมีหลากหลายเด้อพี่น้องเด้อ ข่าวคราวความเคลื่อนไหว เกี่ยวกับหมอร้องหมอลำศิลปินคนดัง นี่ล่ะ ให้พี่น้องติดตามกันไว้แบบนี้ ค่อยๆ ทยอยเว้ากันไปเนาะ เว้านัวหัวม่วนกันไปแบบสไตล์สาวน้ำยืน ฝากพี่น้องติดตามได้เด้อค่ะ แล้วก็ฝากทั้งเฟซบุ๊กค่ะ เฟซบุ๊กดีเจสาวน้ำยืน เดี๋ยวจะมีคำเด็ดๆ มาฝากกันทั้งนั้นเนาะ เพิ่นอยากให้เฮ็ดคำคม เพิ่นอยากให้เฮ็ดคลิปตลกแบบคำฮ่าๆ จั่งซี้นะ กะพยายามอยู่ค่ะ พยายามอยู่ แต่บ่ทันสำเร็จพี่น้องเอ๋ย กำลังทำ ลงมือทำ เฟซบุ๊กส่วนตัวนะคะ เพิ่งกลับมาเล่นพี่น้อง เฟซบุ๊กดีเจสาวน้ำยืน ส่วนช่องทางนี่จะเป็นเพจกับยูทูบเนาะ ดีเจสาวน้ำยืน อีสานออนซอน ติดตามทุกช่องทาง ขอบคุณหลายๆ ค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ ดูแลสุขภาพค่ะ